Hi, I'm Tita Josie, and today I'm reacting to episode 4 of Laws of Attraction. So, in the last episode, after Chan gave Tin's Taekwondo students ice cream, which was a little bit creepy, I have to say. He then proceeded to interrogate all of the children without their parents present. Although he was kind of nice about it. Plus, Tin was there. And, you know, that was not the worst thing that he did in the last episode. He then, later on, burned part of Tin's grandmother's home with Tin's grandmother and Tin inside. And then he framed Tentai, but because like he had Tentai's ring and he left it there at the crime scene. So listen, Chan is going about his business in the way that he knows how. However, after Tin told him that that is not the way that he wanted to do things, and he was not happy about how Chan was helping him seek justice. I mean, to be fair to Chan, he did kind of like reevaluate the choices that he had made. And, you know, with a talk, he had a talk with his friend who owns this nightclub, and she kind of like told him that, you know, like, I think you need to listen to what Tin wants to do. So we will see if Chan actually will get around to figuring out what Tin wants to do and do that instead of what he's been doing. So we will see. Just want to let everyone know that on YouTube, I can only add, I believe, 60% of the episode as part of my reaction. I'm not very sure. But if you want to see my reaction to the full episode, then please head over to my Patreon. So I'm going to head into episode 4 now, and I'll catch everyone after. See you in a bit. That Tin. I think that's Tin. Oh, that is Tin. Oh my God, Tin, what are you doing? ไม่ได้มาหาเรื่องแค่จะถามว่าวันนั้นมันเกิดอะไรขึ้น Oh my God, listen. Oh! Oh! Oh!
Listen, T. Tin knows Taekwondo. In fact, he teaches it. What are you? เฮียมึงจะล็อกทำไมวะสัตว์เอ้ยเฮ้ยมึงอย่าเข้ามาไอ้สัตว์อย่าเข้ามาเฮียกูบอกให้หยุดไอ้สัตว์หยุดมาเลยสัตว์คุณหนูเสียบปิดยับบอกมาวันนั้นมันเกิดอะไรขึ้นแกชนหลานฉันจริงหรือเปล่ากูหลอกไว้ไปกูไปกู Even Tin is doubting that Tentai actually ran over his knees. Because why would he say that? Why would he ask Tentai to tell him what really happened? พวกมึงหลบซาอะไรใช่ไหมมึงอ่ะพวกแกสองคนพาคุณหนูกลับไปก่อนเดี๋ยวทางนี้ผมจัดการเองโอ้ what does that mean มันจะซายนะถ้าคุณยังมายุ่งกับคุณหนูอีกผมไม่ใจดีอย่างวันนี้แน่ผมเองก็อยากปกป้องหลานผมจากเรื่องร้ายๆเหมือนที่คุณปกป้องแทนไทยนั่นแหละแต่ตอนนี้ผมทำไม่ได้แล้วไงก็เพราะไอ้เด็กนั่นเรื่องนี้คุณหนูก็เสียใจเหมือนกันเสียใจเหรองานศพหลานผมไม่เคยไปเหยียบเลยมันก็แค่เด็กรวยสันดานเสียอย่างคุณอย่างผมเนี่ยในสายตามันก็แค่กองขยะมันไม่เคยเห็นใจใครมันไม่เคยเสียใจให้ใครด้วยซ้ำหลานผมแค่ศพแรกคนอย่างมันเดี๋ยวมันก็ฆ่าคนตายอีกอย่าพูดถึงเขาแบบนี้ oh, well. เขาไม่ได้เป็นอย่างที่คุณพูดแล้วเรื่องทั้งหมดมันก็ไม่ใช่อย่างที่คุณเห็น Oh, that is a big clue right there.Ooh, T knows something. He knows something. คุณหนูไปหาแทนไทยแบบนี้คุณบ้าหรือคุณโง่เนี่ยก็ผมอยากรู้ความจริงผมก็ต้องไปถามสิผมไม่ฉลาดเหมือนคุณนี่คุณทนายชานถ้าความจริงมันพูดง่ายขนาดนี้ป่านนี้ตำรวจกับทนายสบายไปหมดแล้วแล้วคุณคิดบ้างไหมถ้าคุณเป็นอะไรไปย่าคุณจะอยู่ยังไงเรื่องพูดเหมือนคุณแคร์ผมแคร์ย่าแล้วชานคุณไม่เคยแคร์ไม่เคยสนใจใครทั้งนั้นแหละไม่งั้นคุณก็คงไม่นี่ติ่นอย่าพูดแบบนั้นชาญเข้ามาช่วยเราย่าครับเลิกหลงกลเขาสักทีเถอะครับคนอย่างเขาไม่เคยจริงใจกับใครหรอกเก่งแต่เรื่องหลอกลวงนั่นแหละThat's the problem, Chan. When you keep doing the things that you do, people like Tin will not trust you. ผมขอโทษนะครับคนที่เผาบ้านคืนนั้นคือผมเองครับ Oh, he admitted it. ผมใส่ร้านแทนไทยเพื่อต้องการขู่สอสอทัดเทพ Oh, นี่ต้องทำกันถึงขนาดนี้จริงๆเหรอเนี่ยคนอย่างเขาทำได้ทุกอย่างอ่ะพี่
ขอแค่เขาชนะก็พอเขาไม่สนใจใครหรอกไม่ได้ขอให้รักแค่ขอให้เธอปลอดภัยจะเรื่องร้ายแค่ไหน Oh, you can tell a Chan's eyes that hurt ก็จะรักผมก็เป็นอย่างที่ตินพูดนั่นแหละครับทำเรื่องชั่วช้ามาก็เยอะยังจะหวังให้คนอื่นมามองตัวเองในแง่ดีผมนี่มันป้าใช่ไหมโอ้ I think this is gonna be his turnaround this is gonna be his change in the series I mean it might as well happen right now because it's episode 4 of 8 ย่าผมฝากไปจับยวนมาให้ oh did she ขอบคุณย่าคุณด้วยแล้วจะกินเลยไหมเดี๋ยวผมไปอุ่นให้ Oh, so we're friends now. Is that it? โอเคผมเข้าเรื่องเลยก็ได้ผมอยากจะคุยกับคุณเรื่องของเรา About us? What do you mean? ผมยังไม่ชอบที่คุณไปเผาบ้านผมแต่ผมเองก็ไม่ควรไปพูดว่าคุณไม่แคร์ผมไม่แคร์ย่าผมผมรู้ว่ามันไม่จริงใครบอกมันอาจจะจริงก็ได้คุณจะโกรธผมหรือว่าจะถอนตัวจากคดีก็ได้นะชานแต่ผมอยากให้คุณรู้ว่าผมรู้สึกผิดจริงๆที่ผมทำให้คุณเสียใจที่มองคุณในแง่ร้ายแล้วก็อคติกับคุณจริงๆผมโกรธตัวเองที่ผมทำอะไรไม่ได้เลยชานผมไม่มีประโยชน์อะไรต่อคดีเลยผมก็มาผ่านลงที่คุณไม่หรอกติ้นคุณทำดีที่สุดแล้วไม่มีใครทุ่มเทกับคดีนี้เท่าคุณอีกแล้วงั้นเราก็เหมือนเดิมผมไม่ได้คิดจะถอนตัวจากคดีนี้ตั้งแต่แรกอยู่แล้วงั้นถ้าต่อไปคุณจะทำอะไรบอกผมก่อนได้ไหมช่วยกันคิดช่วยกันทำอย่าคิดว่าคุณตัวคนเดียวโอเคไหมเดี๋ยวผมพูดให้We need to do something about this smirk. Okay, Chan. แล้ว รู้ไหมคุณย่าผมทำอร่อยมากเลยนะเฮ้ยเดี๋ยวแป๊บนึง Oh, well. I'm not sure that this is gonna work, Poppy.But it's really sweet of you to try. Yeah, this is not gonna do anything, Pop. ที่จริงผมไปเจอทัดเทพมาเขารู้เรื่องที่ผมใส่ร้ายแทนไทยแล้วนะอะไรนะแล้วรู้ได้ไงคุณผมก็ไม่รู้เหมือนกันแต่ตอนนี้แผนผมพังหมดแล้วทัดเทพรู้ท่านผมแบบนี้เรื่องทุกอย่างต้องยุ่งแน่คุณพูดถูกทุกอย่างคุณจะโกรธผมก็ได้นะไม่หรอกคุณผมรู้ว่าคุณหวังดีป่านนี้ถ้าเทพมันคงโกรธมากแล้วต่อไปถ้าคุณจะทำอะไรคุณต้องระวังตัวให้มากๆนะคุณเป็นห่วงผมเหรอ ใช่สิ
โอ้คุณเป็นห่วงผมได้ฝ่ายเดียวหรือไงอ๋อฮะหยิบอะไรอ๋อฮะหยิบอะไรกินได้แล้วคุณลุงซื่อๆแบบนั้นจะไปขโมยรถในบ้านสสทัศเทพได้ไงแพ้ชัดๆเลยถ้าเขาจะเอาแพ้มารับผิดทำไมเขาถึงไม่ทำตั้งแต่แรกทำไมถึงปล่อยเวลาให้ลูกตัวเองโดนคนทั้งประเทศประนามว่าเป็นฆาตกรแบบนั้นหรือว่าแทนไทยจะไม่ทำจริงๆ Yeah, I don't think he did either คุณจะบ้าเหรออย่าบอกนะว่าคุณเชื่อว่าลุงนั่นขโมยรถแทนไทยไปนะไม่ใช่แต่วันที่ผมไปหาแทนไทยแล้วผมโดนทำร้ายบริการของแทนไทยบอกผมว่าเรื่องทั้งหมดมันไม่ได้เป็นแบบที่เราเห็นนะคุณที่อันนั้นก็แสดงว่าบริการของแทนไทยเป็นอีกคนที่รู้ความจริงทั้งหมดperhaps it seems that way oh hello ยังแต่งตัวไม่เสร็จเหรอคุณมาก็ดีแล้วมาช่วยผมเลือก Oh, where are you going? คุณว่าผมใส่ตัวไหนดีตัวนี้God, well, oh, oh my God, Chad, I'm such a flirt. I'm very proud of you. ยังไม่เสร็จดีกว่าคุณถ้าคุณอยากให้เสร็จเร็วคุณก็มาช่วยผมสิ Oh my God Well Oh my freaking God Yes Yes to all of this Whatever you call this Yes Oh my God Listen, you really did not have to do that from behind, Tim But I appreciate that you did. แผนของเราคืนนี้ is what ผมไม่ได้บอกให้ดีเพราะเราไม่รู้ว่าสสทัศเทพรู้มาจากไหนแล้วแผนของเรารั่วได้ยังไงตอนนี้คุณไว้ใจใครไม่ได้เลยลงนักคุณด้วยไหมแน่นอนรวมทั้งผมด้วยเพราะผมมันโกหกหลอกลวงชั่วร้ายแต่ถ้าวันหนึ่งคุณพลาดได้กับผมเนี่ยคุณอาจจะแค่เจ็บใจแต่คนที่คุณคิดว่าเขาเป็นเพื่อนคุณเป็นพวกเดียวกับคุณรักคุณเข้าใจคุณคุณต้องระวังตัวให้มากแล้วก็ห้ามไว้ใจเขาคุณนี่ดูสิ้นหวังกับความดีของเพื่อนมนุษย์จังเลยเราไม่ควรคาดหวังกับสิ่งที่มันไม่มีอยู่จริงอยู่แล้วผมเบื่อที่จะคุยเรื่องนี้แล้วเวลายังเหลือเราทำอย่างอื่นกันดีไหม What the words? He said that in a real deep voice. ตามใจคุณเลย Oh my God, yes. ไม่มีแผนร้ายใดๆอยากบอกว่าเธอไว้ใจฉันได้เสมอ Oh ไม่ดีกว่าผมไม่ไว้ใจคุณอ๋อฮะ
He got real close, Chad. คุณตินใช่ไหมคะได้เจอกันสักทีสวัสดีครับสวัสดีค่ะเทสดีเสมอเลยนะจ๊ะมาครบคู่แบบนี้ก็ดับเบิลเดทไปเลยใช่ไหม Come this way好球รอบๆปุ้มรับเชี่ยพี่เทพกูโดนพาผมไปห้องน้ำหน่อยครับไอ้หนูน้อยแทนไทยสองแก้วก็เมาแล้วเหมือนเดิมพอมันจองปิดโซนมาก็รีบโทรหาน้องชายสุดที่รักทันทีน่ารักกับน้องชายคนนี้เสมออย่างนั้นน้ำใจครั้งนี้เนี่ยผมขอตอบแทนเป็นเบอร์กินสบายแล้วกันรู้ใจทำตามที่คุยกันไว้นะมองอะไรครับคุณโอเคใช่ไหมครับผมมีเรื่องจะคุยกับคุณผมไม่มีอะไรจะคุยกับคุณเฮ้ยมึงแล้วเหรอวุ่นวายไม่เลิกเลยนะมึงเนี่ยคุณหนูคุณหนูคุณหนูครับWell, ในห้องน้ำพาคุณหนูไปรอที่รถแล้วบอกคุณหนูว่าปาร์ตี้เลิกแล้วไปคุณไม่รู้เรื่องหรือไงผมบอกแล้วว่าอย่ามายุ่งกับคุณหนูอีกผมจะมาถามคุณว่าคนที่โดนตำรวจจับไปเขาเป็นแพะใช่ไหมคุณก็รู้ผมไม่พูดเรื่องนี้แสดงว่าใช่แล้วเขาเป็นแพะรับบาปแทนใครแทนไทยเหรอหรือว่าคนอื่นผมไม่รู้ผมรู้แค่ผมต้องปกป้องคุณหนูสิ่งที่คุณทำมันคือการปกปิดนะแล้วยิ่งปกปิดความจริงมันก็ยิ่งทำร้ายแทนไทยคุณเคยบอกเองไม่ใช่หรอว่าเขาเสียใจแล้วเขาก็เจ็บปวดเหมือนกันนะ Did you say that? ตอนนี้มีแค่ความจริงเท่านั้นแหละที่ช่วยเขาได้อะถ้าคุณจะทวงความยุติธรรมคุณทวงผิดคนหมายความว่ายังไงผมพูดได้แค่นี้ I think the one who really did something to Tong Kao is the senator himself แทนนี่เพื่อนคุณเหรอครับท่าทางเขาจะรวยน่าดูเลยนะครับทั้งรวยทั้งโง่ผมเบียร์ครับแล้วคุณ This is beer ผมไอซ์ครับไอซ์ beer and ice คุณกับเพื่อนมาที่นี่บ่อยนะครับเพื่อนคุณท่าทางดูจะไม่เบาเลยนะครับเขาเป็นใครมาจากไหนหรอผมว่าเราอย่าไปคุยกับคนอื่นดีกว่าครับ
เรามาคุยเรื่องของเราดีกว่าที่คุณไม่คุยเนี่ยเพราะว่าจริงๆแล้วไม่ใช่แค่เพื่อนหรือเปล่ายังไงแทนน่ะล่ะครับใครจะไปทนมันได้เด็กเปรตชัดๆนี่ถ้าเกิดพ่อมันไม่ได้เป็นสสนะครับก็คงไม่มีใครอยากจะคบกับมันแทนลูกสสที่มีข่าวว่าขับรถชนเห็นว่าอีกฝ่ายเป็นเด็กด้วยนี่ครับเพื่อนคนนี้หดไม่เบาเลยนะจะว่าไปคืนนี้รถชนน่ะผมก็นั่งเมาอยู่กับมันนี่แหละโอ้แบบนี้ก็แปลว่าเมาแล้วขับเหรอคือถ้าชนโดยไม่เจตนาเนี่ยแล้วถ้ารับผิดชอบชดใช้ค่าเสียหายโทษหนักมันก็จะเบาลงหน่อยแต่ว่าถ้าเมาแล้วขับเนี่ยโทษหนักนี่คนละเรื่องเลยนะนะครับก็เวลามีคดีเนี่ยเขาถึงได้พยายามเลี่ยงการตรวจแอลกอฮอล์ตรวจสารเสพติดแต่ผมว่าคนอย่างไอ้แทนเนี่ยไม่น่าจะเมาแล้วขับนะครับน่าจะเมาแล้วหลับมากกว่าเพราะกินไป2แก้วเนี่ยก็ฟุบละอยู่ก็ได้ขับรถเลยแค่เดินเองเนี่ยยังเดินไม่ได้เลย Definitely was not driving on that night ผมว่าเราคุยเรื่องคนอื่นเสร็จแล้วหลังจากเนี้ยไปคุยเรื่องของเรากันต่อบนห้องผมมั้ยมองอะไรครับไปดีกว่าครับโทษนะครับHere we go. Is this part of the plan? Ah, jealous boyfriend. Is that your act tonight? Tin. ในที่สุดพระเอกก็ออกโรงยืนแบบนี้หลังขอโทษนะครับเข้ามากับผมอะไรของคุณเนี่ยไม่แปลกใจเลยคนอย่างคุณเนี่ยนะไม่มีแฟนสิหน้าแปลกมากกว่าแต่ที่จริง ผมไม่ติดนะครับเราไปต่อกัน3คนก็ได้โอ้ไม่ดีกว่าครับ ผมไม่ชอบแชร์อ๋อได้แชร์ได้แชร์ถ้างั้นผมขอตัวก่อนนะครับ แล้วเดี๋ยวเราไว้เจอกันใหม่นะโอ้บายบายlisten, since you're not gonna go home with Chan Beer, I kind of like you. Sort of. Give me a call. หรือว่าผมเข้ามาขัดจังหวะคุณเหรอ oh, คุณอยากไปกับเขาไหมล่ะหรือผมไปส่งผมไม่ไปกับเขาหรอกนะมากับคุณก็ต้องกลับกับคุณสิแล้วในคืนนี้แทนไทยก็เหมาที่นี่แล้วเรานั่งกินกันต่อสักหน่อยดีกว่าจะได้คุยกันเพื่อนของแทนไทยบอกว่าคืนที่เกิดเรื่องเนี่ยแทนไทยเมามากไม่น่าขับรถไปดูจากสภาพคืนนี้แล้วคงจริงแสดงว่าเขาอาจไม่ได้ขับรถชนหลานผมนะเรื่องนี้เดี๋ยวผมไปสืบต่อเองแต่ที่แน่ๆเรามาถูกทางแล้วนี่แผนของคุณใช่ไหมที่ให้ผมไปเจอบริการของแทนไทยจนทำให้งานเลี้ยงเลิกคุณจะได้มีโอกาสไปสืบจากเพื่อนของแทนไทยต่อไม่ใช่แผนนี้ผมคิดขึ้นมาสดๆก็เราเคยสัญญากันแล้วไงว่ามีอะไรจะบอกกันผมไม่กล้าทำให้คุณโกรธหรอกกลัวผมโกรธด้วย Actually, เมื่อก่อนนี้
มีคนเอาปืนมาจี้ผมแล้วบอกว่าตอนผมโกรธผมฮอตนะก็ตอนนั้นคุณดูฮอตจริงๆนี่โอ้ผมชอบตอนคุณใจดีมาก What is with this conversation โอ้โหTin is not pulling away. ขับรถดีๆนะคุณพรุ่งนี้คุณจะไปบ้านผมไหมจะได้คุยกันไงว่าเราจะเอายังไงต่ออ่ะเดี๋ยวผมแวะไปตอนเย็นผมไปนะโอ้โอ้โอ้ listenThat was a very, very long, lingering look that you gave Chan there, too. วันที่ไม่มีใครวันที่ใจไม่เห็นปลายทางชีวิตที่เลือนลางมีแต่ความมืดมนเธอเหมือนแสงลำไรปลอบโยนใจที่ทุกข์และทนจากนี้ฉันขอเป็นคนที่จะอยู่เพื่อเธอเมื่อความรักในนี้แบบแผนแค่รักเธอไปจะถึงไหนแค่ไหนอย่างไรก็จะรัก Oh well of course Oh my god this is it listenThe scene is very extra, and I'm so here for it. Yes. What? Oh my god, I love it. Oh my god, I live. I live. ไม่ได้ขอให้รักแค่ขอให้เธอปลอดภัยจะดึงร้ายแค่ไหนอย่างไรก็จะโอ้ Well we did not see that earlier ฝากของเธอสดใสฝากที่เมฆฝนยังไม่พ้นไปขอเป็นคนข้างๆเธอยืนยืนยันว่าฉันSomeone's very happy. Oh.
เออวันที่ต้นข้าวโดนรถชนผมว่าต้นข้าวอาจจะไปเจออะไรมาแล้วอัดเสียงไว้ก็ได้นะคุณถ้ามันมีการเคลื่อนไหวอะไรเดี๋ยวคนของฉันจะมารายงานเองหลักฐานจากตุ๊กตานั่นน่ะไอ้ทัดเทพมันยอมทำทุกอย่างเพื่อจะให้ได้มาแล้วถ้าผมได้หลักฐานนั้นมานะเงินของมันอำนาจของมันก็จะกลายเป็นของผมถ้าผมไม่มีเงินของพ่อคงไม่มีใครอยากอยู่กับผมจริงๆลุงหนูพี่ด้วยใช่ไหมพินเขาจะได้ทั้งเงินทั้งอำนาจแล้วเมื่อถึงวันนั้นเขาจะพอใจเองสิ่งที่เขาควรจะได้คือความยุติธรรม Yes Oh my God Listen What did I tell you I had a suspicionThat Tentai was not the one who actually ran over Tong Kao, and it seems that's pretty much confirmed at this point, based off of the discussion that Chan had with Beer, and based off of the hints that T has been giving Tin. It looks like Tentai really did not run over Tong Kao, so he is actually innocent.And, you know, like, we have not seen any evidence of it just yet, but my bet is that Tatep, the senator, was the one who ran over her. And, you know, like, everybody working for Tatep is kind of trying to hide that fact.Now, why Tentai would agree to be the scapegoat for his father, I don't know. We'll see. We'll see what they explain in terms of that in succeeding episodes. But listen, I appreciate the fact that Chan has decided to listen to Tin and not do anything withoutthe two of them discussing what they're going to do first. Love that. And we need to give props to Grandma for talking some sense into Tin to kind of like open his mind a little bit to Chan. Because, you know, like a lot of the cuteness that we got in this episode was because of that talk that Grandma had with Tin. So...You know, and listen, the club scenes, the nightclub scenes, they were kind of cute, I have to say. They were kind of cute. So, and that goodbye, that lingering look that Tin gave Chan. So, things are progressing there as well. It was a nice episode. I enjoyed it. Thanks for watching my reaction to episode 4 of Laws of Attraction.Enjoy the rest of your weekend if you're watching this on Patreon. If you're watching this on YouTube, enjoy the rest of your week. Take care, and I'll catch you in the next one. Bye.